아, 허벌라이프 LA 갤럭시. 와, 리얼 LA 갤럭시 애들인데? 아닌가? 람파드 있고, 피를로 있고, 제라드 있고. 미국 애들 쫙 있네, 미국 리그 애들. 카카 있고. 대단하다, 대단해. 어, 대단해. 태물 미국 스쿼드다. 자, 자파타 들어왔죠? 자파타. 자파타 믿는다. 우리 아들 자파타. 자파타 믿는다. 우리 아들. 뭐니 이게? 자파타. 아, 내 반칙이네요. 보거영이 얘한테 졌어? 아, 예. 유비오? 아, 보거영을 침몰시킨 녀석이구만. 지오빈코도 있어? 와. 생생한 놈들 아직 많구만. 미국 사람, 미국을 사랑하나봐. 와, 람파드 짱이다. It's with Kaká. Just lost out. Zapata. Another shot. 아, 까비. Gibbs. And then he went, just diverted it away. They've gone wide. Chance to get the ball in the box. 아. 우리 헤더가 없어, 헤더가. 뭐야? 아, 패스 왜 이렇게 해? 클레버 리딩 오브 더 게임. 인터셉팅 앤 게팅 포세션 백 포 히즈 팀. 온 더 어택 히어. Johnson! What a fine save! 뭐하자 얘들아. 아, 키퍼가 너무 세 이번 짝 진짜. Now Frank Lampard. Jovinko. 벽이야 무슨. 아이고. And here's the shot. A well done the goalkeeper, and he's hung on to the ball. 아하. 세바스티안 조빈코. Here's Kaká. Pirlo the target. There is some backup for him in this position. That is a cheap piece of play to give the ball away like that. 아, he can hit it here. 야, 티오테가 제대로 어시스트 해줄 뻔했다. 어, 어줍장게 막으면 더 위험해요. 아, 뭐하냐 티오테야. 통 눌렀는데 아주 쇼를 하네. 카카. 다비드 비아. 야, 비아도 있어? 태물들. 태물들 뭐 개모임이네. 무서운 태물들. Excellent passing. Great interplay. Good link up. 네. 크로스 헤딩. 둠비야. 판타스틱 골. 이야.
they are going to be champions by the end of this game. Well, they've got some extremely talented players out there who 준비하다 이걸 잘 부숴 먹었습니다. They're having a bearing on this match too. 좋아요. 한숨 돌리고. Jovinko. And he's presented the ball to the opposition. 존슨에게. 와. It's a bad pass. He's given it straight to the opposition. That wasn't very good control. They've lost the ball. We can tell he knows the game. He had a sixth sense there. Here's a chance. He's kept it out. Wonderful. 야, 야, 키퍼가 너무 살벌하고. 다 막냐 슈팅은. 몸 풀렸어 여러분들. 몸 풀렸어. 나가 임마. 나가. position they're so close now with this scoreline to being crowned champions yeah never seemed to any doubt about the outcome of this match the way that they started the game so confident and well, they've lost the ball Johnson these two have got a great understanding with their passing Johnson Frank Chiotte David Villa, Sebastian Jovinko, in towards Steven Gerrard. Gerrard with the ball. Benoit Assou Ekotto. Jovinho. 패스 좀 제대로 하자 얘들아. 독한테 패스하면 어떡하니? Michael Bradley. Well, it's 1 minute added on. I thought it might be more than that. Possibly. Booking this. 아우 답답해. That's quick thinking. 왜 트래핑을 위험하게 해? 얘들아. 트래핑 좀 잘해. 이게 뭐야? 위험해 불안해 죽겠어. 기오빙프가 유벤투스에서 간 거지 피를로도 유벤투스고. 아 천양님 전화하지 마세요. 게임 중입니다. 자비뇨 아수 에코토 아 이거 실수다 스티븐 제라드 오 좋아 쉐이크 티오테 아 아 티오테 맞다 티오테 슈차면 안되지 아 구대기가 차라리 난데 어, 티오테는 슈차면 안 돼. Hello. Playing it. The ball's taken from them. They've lost it now. Zapata. I think that's a good performance, isn't it, Alan, from him in the first half? I'll be happy with that first 45 minutes. It was a good goal from him. Good overall performance, actually. Nothing wrong with that tackle. 뭐 하네, 그럼. Let's go! Jovinko! He just reached it, the goalkeeper. That'll be a corner. Well, I thought it was it, Alan. Off the line. He didn't give up, that's the great thing. He did not give up on it and got back just in time. Gonzalez.
자파타의 데뷔골 넣을 뻔했네. This could be danger with this passing. David Villa. 자파타 데뷔골 넣을 뻔했어. 와, 끝에 걸쳤다. 끝에, 공 끝에. 완벽하게 넘어가야 골이거든요. 한 80% 넘어갔어. 와. 아, 야, 얘들아. 정신 차려. 뭐 하는 거야, 얘들아. 무서워 죽겠어. 그렇지. 그러니까 you can see what he was trying to do but the pass wasn't on. It was a bad ball as it turned out. 아, 개오바했다. 개오바했다. 개인기도 안 되는 애고. 슛이나 찬 걸. Adam Johnson. And Andrea Pirlo. He's got a cross to make that interception. He saw it coming. 아담 존슨. 아하. 나가나? 나가주면 좋은데. 팀 이름 어디서 수정해? 수정 다 했는데 왜 이렇게 돼 있지? 단파 두 줄이야. 어, 잭슨 마르티네즈가 들어옵니다. 와, 미랄라스랑, 야, 잭마 있었으면서 뭐 체력 때문에 지금 안 쓰고 있었나봐. 근데 어쩌지? 군비아가 왔네. 아, 아, 저 쓰레기다 이 게임. 근데 그걸 못 넣으면 어떡해. 딴 것도 아니고. 0대0이었을 때 이거 못 넣었으면 진짜 아니었다. 중거리인가? 가바에도 좋고요. Oh, yet another great stop. I think he's going to earn a clean sheet here if it carries on like this. Shots on here. 야, 그만 때려. 무서워. 아, 코너킥으로. Well away from the danger zone. We've got a corner here that could pose some problems. 다시 코너킥. Coming up yet again. Check on the corner count. It's been a season in which they've been able to keep the majority of their best players fit for most of the time. There's been a lot of consistency. Well, this could cost him. Asue Koto. 아이고. Well, the ball's been deflected out, so it'll be a throw-in. 뭐야? 왜 쟤한테 가, 공이? 아, 이해할 수가 없어. 반칙. 어머. 업사이드 트랩 유도. 그렇지.
Johnson. 아, 스루 패스 했는데 왜 이렇게 정직하게 주니? 스루 패스 했는데? 야, 왼쪽 왼 윙포워드가 지금 한 4성 돼야지 쓸만한데, 개인기가 데르비뉴가 다 좋은데 개인기가 후단이야. 제라드 빡쳤네. 삐졌음. 야야야야야야. Here comes the cross. 야! Comes out with a punch. 야! 네. 깔끔합니다. 우승이네요, 이러면 7부리그 우승. 6,560원. 아, 우승 상금 짭. 야, 이거 선수를 사는 게 날라나? 얼마 있어 나 지금? 어? 그렇게 많이 없네? 7,864원? 수비를 한 명 살까? 카드를 깔까? 5성 윙어는 이 돈으로 못 사요. 이번에 그러면 딱 투표로 가겠습니다. 투표로 갈게요. 자, 30초 드립니다. 30초. 자, 사자, 까자. 아쉽게도 한쪽 플랫폼에 밖에 투표 기능이 없기 때문에 대표적으로 여기서 받겠습니다. 어쩔 수 없어요. 이거는 진짜 여러분 차별이 아닙니다. 어쩔 수 없어. 무시발언 아니고요. 자, 참여자 282명. 10, 9, 8, 7, 6, 5, 4, 3, 2, 1, 땡. 자, 투표 마감. 자, 결과는 까자. 자, 이 중에서 깠는데 쓰레기 나오면은 까자 투표한 사람 한 명 블랙. 룰렛 돌려가지고. 자, 까자 걸렸네요. 야, 다음부터 물어보면 안 되겠다. 알겠어, 까자. 까자. 미쳤네, 미쳤어. 자, 오케이, 알겠습니다. 오케이 파리. 왜 해리케인밖에 없어? 옛날에는 다양했는데 이거 검정 카드. 야, 노래를 요번엔 틀고 까는 게 좋을 것 같아요. 노래 버프로다가 이걸 해야지. 그냥 까니까 안 나와. 간다. 간다, 여러분들, 간다. 자, 간다. 노래 간다. 아이고, 아니고. 아, 됐어요? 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 이거 아니고, 간다. 가리고 깔까, 가리고? 그래, 가리는 거 하자, 가리는 거, 그래. 아니다, 가리는 거 안 돼. 가리는 거 안 돼. 왜냐면은 이게 투컴이라 가리는 거 안 돼. 원컴일 때 가리는 거 되는데, 투컴이라 가리는 거 안 돼. 알았어! 아, 그럼 이렇게 하면, 아니다. 간다! 제발! 안 돼!
아, 사는 게 낫잖아. 깐나바로. 야, 짬나바로냐? 야, 이거 이런 시보. 아, 일단은 잠깐만. 아, 어? 이거 비싸게 팔리는 건데. 이것도 좀 비싸게 팔리지 않나? 이거 두 개 비싸게 팔리는 건데. 500원이라고? 포병 카드 비싸. 역대적으로 비싸게 팔려. 어떻게 알아? 무슨 500원일 리가 없어. 그럴 리 없어. 아레프 RW? RW RF? 이게 진짜 일리 없어. 왜 똑같은 카드를 안 보여줘? 옛날에 똑같은 카드 보여줬는데. 아, 그냥 바이나우 경매장에서 언제 검색해? 아, 이거 또 이렇게 불편하게 만들어놨네. 아, 여기 있네. 맥스 프라이스 5000, 민 프라이스 150. 한마디로 150에 팔린다는 소리 아니야. 1000원에 일단 올려놔. 올려놔 놓자. 올려놓으면 누가 사겠지. 한 시간 있다가. 이거 비쌀 것 같은데. CF 똑같냐? 너무 불편해 이거. 아, 시장 올리는 최대 최저값이야 그냥? 딴 게 아니라? 이상한 걸 만든 건데. 아, 샀어야 됐는데. 샀어야 됐는데. 어. 자, 여기서 루아루아 들어오고 토시치 들어오고. 루아루아 4성이냐? 어. 둠비안 한 번 더 쓰자. 먹고 살아야 되니까. 뎀벨레가 중앙으로 들어옵니다. 중앙으로 덴벨레. 그리고 먹고 살아야 되니까 로드웰을 넣고. 얘를 빼고 얘도 이제 루이로 바꾸고. 좋아, 다 보자. 우리에게 희망이 있잖아. 우리에게 밝은 내일이 있잖아 여러분. 월백 카드 같은 건 아직 안 나왔어요. 어, 그거는 지금 피파 16이 발매한 지 며칠 안 됐기 때문에 월백가 아직 없고요. 인폼도 많이 없어 지금. 그냥 뭐 다 그 나물에 그 밥이라. 아, 그냥 메시 한번 딱 뜨면 기분 좋을 텐데. 인정?
스터리치 뜸어는 팔아서 나, 다른 애를 메꿔야지 솔직히. 100만원씩 지르는 사람들은 금수저인가 진짜? 어떻게 100만원을 쓸 생각을 하지? 아 이거 뭐야, 이거 렉 먹었나? 다시 매년마다 초기화하는 게임에 그리 투자하는 이유가 뭐죠? 니는 어차피 뒤질 건데 니가 맨날 밥 먹는 거랑 똑같은 위치야. 어차피 똥으로 나올 건데 왜 먹어? 어차피 죽을 건데. 그냥 똥을 먹지 차라리. 오케이. 베이징 올드보이. 중꺼분 걸리셨네요. 아니 밥은 하루 있다가 똥 싸잖아. 피파는 1년 가잖아. 밥은 하루 만에 또 사 먹어야 되지만 피파는 5만원만 주면은 1년 동안 먹잖아. 밥은 외식 한번 하면 5만원인데 하루도 아니고 한 끼가. 가자. 아 팔라시오, 그리운 팔라시오. Well, it doesn't always turn out that way, but you would earmark this pair as two danger men in this match. Two lads that could change the course of the game. 몸 풀렸고요. 빠른데요. This is the home team lineup. 멀리 쳐내고요. 아, 덤벨. 예. Now we have a corner to come via that deflection. 아사모아. 아 이상하게 뚫네. 이상하게 뚫려. 이런 거 제일 싫어요. 내가 야 내가 어시스트 해주면 안 된다고. 어이구. 그렇지. Can't keep it on the pitch. It's gone out for a throw. 아니 나 언제 공 갔냐? 나도 좀 게임 하자. 그렇지. Musa Dembele. 그렇지. And here comes the counter attack. 루아루아. 아 루아루아 아깝습니다. 네. 네. It's with De Jong. De Jong. Asamoah. 그렇죠. 토시치. 치고 달리고 토시치. 그대로 크로스. 걔 핵형. 걔 미친 체력 갖다 돈 땅에다 뿌리는 것처럼 돈으로 똥 닦은 수준. 체력으로 똥 닦았어요. 왜 달렸어? 힘들게 후반전 어떻게 할 거야? 돈으로 똥 닦니? 극혐이야 진짜. 그딴 크로스 할 거면 왜 달린 거야?
그렇죠. 덴벨레. 덴벨레 다시 위쪽을 루아루아 쪽. 아, 루아루아 줬는데 이상한 데로 갔는데 그 이상한 데가 좋았는데 못 받았어. 데드켄 살리고 위쪽으로. 아, 뭐 둔비야. 아, 저거 패스가 이상하게 가네. 어, 둔비야 안 줬는데 위에 줬는데. 에헤. 이래서 패서들이 필요합니다. 피파 15에서 거들떠도 안 봤던 이니에스타, 사비 이런 거. 이런 애들이 이제 진짜 그 진가를 발휘할 수 있는 게 피파 16이거든요. 덴벨레 쇼! 아, 덴벨레 뭐 하는 거야? 피지컬은 좋다 그래도. 어, 피지컬은 산 보람이 있는데 아, 마지막에 결정을 못 짓네. 그렇지. 무사 덴벨레. 야, 들어가. 둠비야, 들어가. 나 안 돼. 나 쓰레기야. 나 안 돼. 아, 아, 패스 왜 그렇게 해. 아, 오케이, 오케이. 에코토 좋아. 에코토. 아, 누가 좋아야? 어, 좋아. 좋아. 자, 자, 루리치. 아, 야, 루리치 된다. 토시치. 토시치 좋아. 아, 저게인 게 안 했는데, 딱이. 어, 수령턴 했는데. 아쉽습니다. 아, 근데 커맨드 입력을 못하냐. 덴벨레 잘 따라왔구요. 그렇죠. 루아루아. 아래쪽으로. 자, 루아루아. 아, 안 달려가고 서있어요, 루아루아. 사스가 루아루아. 루아루아. 아, 이건 아닌데요. 하라야. 어, 뭐니. 와, 판단력 예술이었어요. 0.5초 차이의 판단력. 자, 반칙. 자, 뒤쪽으로 흐르는 볼. 볼룸. 그렇죠. 자, 로드웰 내주고요. 아, 오늘. 예. 토시치. 톡 띄워주는 볼. 톡 살려주고. 아, 아사노가 좋네요. 아. 세나드룰리치. 예, 이 상황을 타개할 무언가가 필요합니다. 예, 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 예. 아, 까비 내려주고. 루아루아 들어가. 루아루아. 아, 아, 극혐이다 플레이. 그렇지. 아, 까비. 자파타. 아깝습니다. 아, 골이 안 나고 있네요, 지금. 골을 내야 되는데.
And this is the start of the second half. 짠. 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 Confident and quality on the ball. Well, spoke too soon, I guess. They were moving the ball around nicely, but now they've lost it. Marcano. Sissoko. 이게 이렇게 패스를 해도 Stefan Jovetic. That's a good idea with the pass. 와, 쓰레기다. 아, 이게 왜 먹혀? 아, 저 불운의 연속이었다. Really good, cool, composed finishing. Well, that was the will be a free kick against the Montenegrin Stefan Jovetic. 아, 그럼 수비 케미를 수비 케미나 맞출 걸 괜히 헛짓거리하다가. Musa Dembele. Stefan Jovetic. Trying to just clip it in. 이렇게 못하는구나. 역전한다. 역전해. 아, 저 패스랑 트래핑 개오래 걸려 진짜. 역전해. 역전해 루아루아. 루아루아 들어가. 제정신 차려 루아루아. Looking good this move. 아, 루아루아 득점. 그렇지. Acted very promptly and decisively. 그렇지. 이거거든요. The penalty, I think it was clear cut and the 자, 여기서 예, 여기서 건드렸죠? 예, 엘보우로 머리 찍었죠? 아, 무조건 들어간다. 무조건 들어가. 초, 그렇지. 다시는 당하지 않게 했어. 루아 루아. 아, 누구 맞았나? 맞았구나. Will be a goal kick. 뭐 하는 놈이야? 생각들이 없나? Rodrigo Palacio here. Tremendous understanding from these players. Looking for Lulic. Counter-attack could be on here because it was a poor ball and they've got some free possession and the chance to get numbers forward. Lualua. Boya. For a goal kick. Ah. Well. Back to deal with that earlier yellow card. He's one of my favorite refs. He doesn't miss much, this lad. I think we'll see with these possession stats, Alan. Even as it seemed, without the figures to back that up. Yeah, I mean, I think we thought coming into this match, Martin, that it would be evenly matched. And it's been the case here. Right. A decent fist away by the keeper. Right. Oh, 다행이다. Another opportunity wasted by this team. It's still level in the match. 똥볼 차서 옐로야? 똥볼 차서 옐로인가 봐. Kazenga Lualua. 아, 아래 줬는데 루아루아 줬는데. It's with De Jong. Well, they're back to 아, 뭐 하는 거야, 선임력 미친 선임력아. 뭐 하는 거야.
자. 아, 패스 개 못해. 이사 Sissoko. 이렇게 패스 못하면 참이네. 좋아요. He's got the ball away from the danger momentarily, but it is a corner following that good tackle. 잡아야 되는데 이거. 안 될래. 그렇지. Keep an eye on the time here. We still could have a decisive moment in the short time that remains. Dembele. That's very good link-up play. Actually, that interception could have decided the game, protecting the position. Into the last 5 minutes now, and it's coming to a terrific conclusion this game. What a good interception. 아, 패스 했는데. 그냥 해, 심판, 그냥 해. 돌지 마, 그냥 해. 좋아냐 얘들아. 아, 끝났네. 비겼습니다. 아쉽네요. 골 넣었어야 됐는데. 돈 금방 모였다. 3,000원짜리 뭐 수비수 없나? 잠깐만. 아, 밑으로 비치 차례다. 겹이야. 케미를 좀 맞춰야 될 것 같아. 케미를. 3,000원짜리 EPL 수비수 3,000원짜리 중에 가성비 좋은 애 없나요? EPL 수비수? EPL 수비수 3,000원인데 가성비 좋은. 어? 망갈라가 3,000원이야? 훨씬 비싸지. 아, 그래야 검색을 그냥 그래 검색을 그렇게 하면 돼. 사실 이렇게 할 필요 없고 검색을 갖다가
자, 아, 누구 하나 데리고 와야겠어. 안 되겠어. 야, 3천원 갖다 택도 없구나. 아, 너무 이 정도 살 정도는 아니야. 너무 느린 애들밖에 없는데. 카불? 스톤즈가 그나마 낫긴 한데 너무 비싸. 근데 사고 싶진 않아. 없다. 에반스 사고 싶은 애는 없다. 이런 애들 다 은근 비싸구나. 은근 비싸구나 애들. 은근 비싸구나. 아니 그러면은 내가 갖고 있는 애들이 얼마에 팔리고 있나 봐야겠다. 그래서 내 수비랑 바꿔버리네. 좀 비싸게 팔릴만한 애들 보자. 예, 보체띠. 얘가 진짜 좋은데 케미가 안 맞거든. 보체띠 한번 볼까? 아 근데 싼 애는 너무 싸네. 1,000원이네. 에반스 최저가 한번 볼까? 아 없다. 비싸다 에반스. 어 있다. 계약 나가리네. 에반스 정도면 괜찮거든? 그치? 아니 왜냐면 케미를 맞춰야 되잖아 지금. 케미 맞추려고 케미를 싹 갈아버리게 지금. 스톤스? 그래 케미를 지금 갈자 지금. 야, 똑같은 레벨의 선수라도 케미 갈자. 지금 케미를 좀 갈아야 돼. 지금 수비에서 미스가 서로 너무 많이 나오잖아. 그치? 스톤스 더 비싼데? 야 스톤스 너무 비싸. 괜찮긴 한데 스톤스 괜찮네. 스크르텔 비싸겠지. 안돼. 필존스? 어? 아 근데 이렇게까지 지금 이렇게까지 투자할 돈은. 아 그래도 팔면 사긴 사겠다. 엠벤바 어? 비싸네? 어? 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 스크루텔보다 더 비싸. 어? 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 야 뭐야. 야 개좋네. 스피드 개빠르네. 어 스피드 개빨라. 수빈데 중앙수빈데. 아 이런 애나 한명 샀걸. 은벤바나 한명 샀걸. 괜히 카드깡에서 개극혐. 오그본나가 EPL이었어? 아 EPL 맞네. 오그본나도 비싸다. 어 비싸. 베르통엔 아 비싸겠다. 안돼. 어, 못사. 아니야 그걸 바로 구매 보면 대충 각 나와. 나 얘는 못사.
아니 일단 그냥 교체야 그냥 아주 싸네 싸네 그냥 싸네 불러 얘들아 싸네 불러 비싼 애 말고 지금 좋은 애 살라는 게 아니야 그냥 케미만 교체해 두려는 거야 무슨 말인지 알지 좋은 애 사려는 게 아니야 싸네 싸네 불러 어 싸네 불러 가브리엘 그냥 아까 전에 누구였냐 아 가브리엘 좋다 어 얘 진짜 좋은데 가브리엘 사야겠다 스몰링? 아 아싸리 그냥 싸네 살까? 케미만 맞추는 건데 지금 욕심내지 말자 스몰링? 아 비싸 싸네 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 얘들아 싸네 자 스펠링 영어로 부르세요 어? 아 아니야 너무 늦... 자 싸네 싸네 지금 비싸네 돈 추가적으로 돈 들래 말고 아 비싸 어 싸네 그냥 엄청 싸네 그냥 막 500원짜리 이런 애들 지금 비슷한 애들 아니 싸네 씨. 콜로투레 뭐 이런 거 얘기하고 있어 아니다 내가 다시 아까 전에 다시 검색해 아, 됐고 짜지시고요 여러분들 어 가격으로 검색하자 어 이거 왜 선수 아무도 없게 못하냐 선수가 왜 자꾸 들어가 있어 여기 선수 애니로 못해? 애니 왜 선수가 자꾸 들어가 있지? 왜 이러지? 아 아니야 950원 미만으로 가자 그냥 교체만 하자 교체만 왜냐면 케미만 맞출라 그래 지금 좋은 애 말고 교체용으로 무슨 말인지 알지? 어 교체용으로 아 근데 스피드가 너무 한심스럽게 낮네 야 2000원까지 조금 볼까? 야 2000원까지 조 2,000원까지 쇼부 보자 크게 달라지질 않네 어? 디스틴? EPL이야 얘? 이런 팀이 있어? 지금 EPL에? 디스틴 아마트 무니에사 무니에사 괜찮은데? 디스틴 무니에사가 난 더 좋아 보인다 무니에사를 한번 봐야겠다 무니에사 데미첼리스? 어디요? 아 너무 느려 괜히 싼 게 아니야 너무 느려 어? 모리 빠르다 푸네스 모리 어 야 모리하고 에반스 그래 모리하고 에반스야 다 닥쳐 어. 일단은 긴급 수혈 모리 에반스 왜냐면은 지금 뭐 좋은 애를 하려는 게 아니라 어 지금 아까 계속 말했듯이 그거예요
어, 물이 개싸다. 오케이, 오케이. 무리하고 에반스. 지금 그, 그것 때문에 그래. 그 케미, 케미 때문에. 에반스가 조금 나가. 손사백호는 없었어? 아, 예. 아, 이거 1,500원짜리가 나. 아니야, 에반스가 나. 오케이. 팀을 케미를 그래도 올려놔야지. 실수들을 안 하지 얘가. 저 수비에서 계속 실수해서 내가 빡쳐서 못하겠어. 이제 싹 바꾸자 이제. 어, 맞추자 여러분들. 케미 그래서 이제 얘네를 팔아야지 이제. 그리고 어 뭐야 이렇게 케미. 어 무슨 말인지 알지? 케미. 어 그 다음에 어 얘네를 파는거야. 보체티하고 자파타. 보체티 자파타 갈베지는 그냥 갈아도 될 것 같고. 보체티 자파타 한번 보자.